안녕하세요. 책기조 날입니다. 오늘 소개할 책은 파리대기 설화를 새로운 시각으로 해석하는 여성 서사모험답 13개의 바다 파리, 지은이는 정은경, 발행은 뜰부입니다. 이 책은 문화체육관광부와 한국콘텐츠진흥원에서 마련한 대한민국 콘텐츠 대상 스토리 부분 공모전에서 우수상을 수상한 작품입니다. 이 작품은 우리나라의 파리공주 설화를 바탕으로 하고 있는데요. 원본 설화에서는 굉장한 의지와 효심을 가졌지만 다소 수동적이었던 파리공주의 행적을 재해석하여 말괄량이 파리의 모험을 그리고 있습니다. 하지만 이 작품은 파리만을 재해석한 작품이 아닙니다. 이 작품에선 스리슬쩍 잊힌 파리를 키워준 부모 공덕의 이야기에 주목하고 있습니다. 과연 키운 정이 낳은 정보다 못할까요? 13개의 바다 파리는 공덕과 파리의 이야기이며 더 나아가 엄마와 딸의 성장 모험극입니다. 그렇기에 이 작품은 아이들이 읽어도 재미있는 동화이기도 하지만 어른들이 읽었을 때 그 의미를 오롯이 받아들일 수 있는 성인들을 위한 동화이기도 합니다. 그리고 이런 뭉클한 모성에 대한 이야기를 받쳐주는 뛰어나고 미려한 일러스트까지 이 책은 독자들의 마음을 따스하게 어루만져 줄 수 있는 훈훈한 가족 이야기입니다. 자, 그럼 지금부터 잠시 책 속으로 들어가 보겠습니다. 오늘도 책 읽기 전날과 함께 즐거운 시간 되세요. 구독, 좋아요, 알림 설정은 사랑입니다. 파리 이야기를 알고 있니? 너희가 아는 이야기는 아마 이럴 거야. 옛날에 저 머나먼 곳에 용궁이 있었어. 용왕에겐 이미 6명의 공주가 있었지. 대를 이을 아들을 바라던 용왕은 이번에도 딸이 태어나자 아기를 바다에 버렸어. 버려진 아이는 파도를 타고 어느 바닷가로 실려갔지. 혼자 살던 할머니가 버려진 아기를 발견해 친딸처럼 키웠어. 아기는 버려진 아이라는 뜻의 파리대기로 불리었단다. 시간이 흘러 용왕은 파리를 버린 벌로 죽을 병에 걸렸어. 용왕을 살릴 수 있는 불사약은 위험한 저승에 있어 아무도 가려고 하지 않았지. 그 이야기를 들은 파리가 용왕을 살리기 위해 불사약을 구해오겠다고 나섰어. 파리는 목숨을 걸고 위험천만한 12개의 저승을 건너갔어. 마침내 파리는 불사약을 구해 용궁으로 돌아갔고 용왕은 다시 살아났단다. 그 파리는 용궁의 공주가 되어 용왕과 행복하게 살았대. 파리는 정말 착한 딸이구나. 해피엔딩이야. 혹시 이런 생각을 하는 건 아니겠지. 사실 파리는 자기를 버린 부모를 위해 저승으로 갈 만한 위인이 아니었어. 불만만 많고 혼자선 할 줄 아는 게 없는 아이였지. 용왕도 이상해. 딸이라는 이유로 파리를 버려놓고 죽을 때 되니까 약을 구해오라고 시키다니 이기적이지 않아? 생각해 본 적 있어? 파리를 친딸처럼 키웠다가 용왕에게 빼앗겨버린 노모의 마음 말이야. 파리를 키워준 엄마에게도 이 이야기가 해피엔딩이었을까? 사실 이 이야기는 잘못 알려진 거야. 어떻게 아냐고? 내가 그 유명한 파리거든.
이제 숨겨있던 진짜 파리 이야기를 들려줄게. 이 이야기의 주인공은 내가 아니야. 진짜 주인공은 해녀 공덕과 용왕 그리고 별이. 공덕아, 해녀 용동이 바닷가에 있는 초가집을 보고 외쳤다. 푸르스름한 빛이 하늘을 덮은 이른 새벽이었다. 해녀들은 분주하게 바다에 나갈 채비를 하고 마지막 해녀가 오기를 기다렸다. 곧 공덕이 태왁과 망사리를 들고 헐레벌떡 달려왔다. 공덕은 가슴께부터 허벅지까지 이어진 검은색 물소중이와 하얀색 저고리 같은 얇은 물적삼을 걸쳤다. 해녀들은 모두 물소중이 위에 물적삼을 걸쳐 입었는데 이를 물옷이라 불렀다. 공덕은 선배 해녀들처럼 하얀 물수건을 머리에 쓰고 동그란 수경을 이마 위에 올렸었다. 용왕님께 인사드린 날 늦으면 어떡해. 얼른 타. 영동이 공덕을 다그쳤다. 죄송해요. 가 소녀태를 벗은 공덕의 얼굴은 설렘과 두려움으로 상기돼 있었다. 오늘은 공덕이 처음 바다에 나가 해녀가 되는 날이었다. 바다에 나가 용왕님께 인사드리는 날이기에 선배 해녀들은 이 날을 축하하며 격려했다. 해녀들이 나무배에 올랐다. 나무배가 옥색 바다로 나아갔다. 해녀들은 노를 저으며 씩씩하게 해녀 노래를 불렀다. 해녀 노래는 그녀들의 노동요이자 기도였다. 해녀들은 안전하게 바다에서 물질을 할 수 있기를, 그날의 수확이 좋기를 빌었고 고된 삶을 털어놓으며 서로를 위로했다. 우리는 바당의 딸, 용감한 해녀, 용왕님이 뿌린 해산물의 씨를 보살피고 부지런히 수확하네. 공덕은 눈치껏 떠듬떠듬 선배 해녀들을 따라 불렀다. 선배 해녀들의 용맹한 목소리에 공덕도 덩달아 기운이 났다. 우리는 바당의 수호자, 지혜로운 해녀, 어린 물고기는 잡지 않고 돌려보내지. 그래야 우리의 후손에게 풍요로운 바당을 물려줄 수 있어. 우리는 바당에 나가 죽음과 싸우는 여전사, 매일 저승에 한 발을 담그고 바당에 뛰어든다네. 온종일 굶으며 맨몸으로 숨을 참고 물질을 하지. 우리가 캔 전복과 해초는 밥이 되고 옷감이 되고 종이가 된다네. 제주의 남자들은 우리를 기다리며 밭일을 하고 집안일을 하지. 다른 사람에게 도움받아 살아가는 건 우리의 자존심이 허락하지 않아. 힘이 달려 노를 젓지 않는 할망 해녀들은 태학을 두드리고 휘파람 같은 숨빗소리, 바다에서 숨을 참다가 물 위로 올라와 숨을 쉬며 내는 소리를 내어 화음을 쌓았다. 때론 고되고 힘들어 욕심을 부리면 물숨을 먹고 바당에서 잠들게 되지. 눈앞의 것에 욕심을 부렸다간 파도에 휩쓸리고 해초에 발이 묶이고 바위에 부딪혀 숨이 부족해져 그때 마시는 물이 바로 물숨. 물숨은 바당의 숨, 이승의 숨이 아니야. 우리의 어멍과 딸도 바당에서 목숨을 잃었네. 바당의 소금 냄새는 해녀들의 눈물 냄새와 비슷하지. 바당에 들어가면 눈물이 감춰져 때로는 울기 위해 바당에 들어가지. 숨빗소리는 우리의 울음소리.
우리는 바당의 딸, 바당의 수호자. 오늘도 숨을 참고 밥을 굶고 가족을 위해 바당에 들어간다네. 바당은 언제나 우리 곁에 있어 떠나지 않고 우리를 돌보아 준다네. 해녀 노래가 끝날 무렵 배가 멈췄다. 해녀들은 차례로 바다로 뛰어들었다. 공덕은 수경을 쓰고 후 숨을 들이쉬었다. 풍덩 물에 뛰어든 공덕은 인어처럼 몸을 움직여 아래로 헤엄쳐 갔다. 공덕의 눈에 바위에 붙어있는 커다란 전복이 보였다. 영동이 분명 전복은 캐지 말라고 일렀지만 공덕은 해녀가 된 첫날이라 대단한 수확물을 보여주고 싶었다. 공덕이 비창으로 전복을 캐려 할수록 전복이 바위에 들러붙었다. 공덕은 숨이 부족한 것을 느꼈다. 바닷물을 마실 뻔할 때 영동이 나타나 전복을 캐서 공덕을 데리고 바다로 올라갔다. 후이, 후이. 영동이 숨빗소리를 내며 숨을 가다듬었다. 후이, 후이. 공덕도 태학을 붙잡고 숨빗소리를 냈다. 공덕이 너 물숨 먹을 뻔했지. 타고난 숨도 짧은 애가 그리 욕심을 부려. 영동이 혼을 냈다. 공덕의 부모도 물숨을 먹고 바다의 품으로 돌아갔기 때문이다. 혼자가 된 어린 공덕에게 물질을 알려준 것이 영동이었다. 바당을 저승 만들 생각이면 썩 나가. 영동의 호령에 공덕은 모래밭으로 나갔다. 공덕은 축 처진 어깨를 하고 불을 피워 몸을 녹이고 옷을 갈아입는 곳으로 가 앉았다. 공덕은 불턱에서 불을 피우고 젖은 몸을 말렸다. 후이, 후이. 선배 해녀들의 긴 숨빗소리가 들렸다. 공덕도 입을 오므려 선배 해녀들의 숨빗소리를 따라했다. 후이, 후이. 공덕의 마른 입술 사이에선 짧은 휘파람 같은 소리만 났다. 난 왜 이리 숨이 짧을까? 멋진 해녀가 되고 싶었는데. 공덕은 한숨을 푹 쉬었다. 공덕의 시야에 연보라색 백리향꽃처럼 생긴 연산호가 들어왔다. 고개를 들어보니 팔다리가 기다랗고 훤칠한 남자가 서 있었다. 그을린 갈색 피부와 손에 잡힌 물집을 보아 물고기를 잡는 뱃사람 같았다. 남자는 연산호를 사라지게 했다가 공덕의 수경 뒤에서 나타나게 하는 묘기를 부렸다. 한숨을 쉬길래 남자가 연산호를 내밀며 수줍게 말했다. 남자의 갈색 뺨에 홍조 같으니 고구마 같았다. 공덕은 풋 웃으며 연산호를 받았다. 공덕이 빈 태학에서 해초에 달린 조개와 소라, 전복을 줄줄이 꺼내는 묘기를 부렸다. 남자는 훨씬 현란한 공덕의 묘기에 멋쩍어 뒷머리를 긁었다. 공덕은 남자에게 방금 잡은 전복을 선물했다. 바다에서 시원한 한이바람이 불어왔다. 공덕이 남자의 손을 잡고 모래밭을 걸었다. 남자는 불타는 고구마처럼 얼굴이 더욱 벌겋게 되어 공덕을 따라갔다. 얼마 뒤 공덕은 남자 혼례를 치렀다. 공덕은 형형색색의 연산호를 꽃다발처럼 안고 남자와 마주섰다. 남자는 해벌주 입이 귀에 걸린 채 공덕을 사랑스러운 눈길로 바라보았다. 줄에는 마을의 여자 어르신이 봐주었고 영동과 선배 해녀들이 하객으로 와서 축하해 주었다. 남자와 공덕이 맞절을 하다 꽁받치기를 하자 영동과 해녀들이 깔깔 웃었다. 혼례를 마치고 공덕과 남자는
바닷가에 있는 공덕의 초가집으로 갔다. 작고 허름했지만 부부의 연을 맺은 두 사람에겐 더없이 좋은 집이었다. 집으로 향하는 두 쌍의 발자국이 사이좋게 모래밭에 찍혔다. 시간이 흘러 부부의 발자국 옆에 귀여운 발자국 두 쌍이 새로이 찍혔다. 4살이 된 귀여운 딸 오름이와 뚱냥이 고냉이 고양이의 발자국이었다. 혹독한 가시밭 같았던 바다가 처음으로 공덕에게 내어준 선물이었다. 이런 행복이 또 있을까? 공덕은 매일 바다를 향해 감사의 절을 올렸다. 감귤빛 노을이 탐스럽게 빛나는 날이었다. 저녁 바다를 보러 가자는 오름이 말에 공덕은 남편과 고냉이까지 데리고 모래밭을 거닐었다. 뚱냥이 고냉이는 남편과 지푸라기를 꼬아 만든 공을 굴리고 놀았다. 고냉이는 기분이 좋은지 보드라운 뱃살을 드러내며 모래밭에 발랑 드러누웠다. 오름이는 유난히 바다를 좋아했다. 오름이는 공덕이 만들어준 풀이 달린 헝겊 인형을 안고 파도를 스쳐다녔다. 하얗게 부서지는 파도가 오름이 발 앞에 분홍색 조개 껍데기를 실어왔다. 공덕은 조개 껍데기로 목걸이를 만들어 오름이에게 걸어주었다. 오름이가 두 손을 모으고 까르르 웃자 잔잔한 파도 소리와 어우러져 아름다운 노래처럼 들렸다. 우르릉 쾅. 바다 너머에서 불협화음이 들려왔다. 시커먼 먹구름이 꾸물꾸물 몸집을 기우며 몰려오고 있었다. 쿠르릉 쿠르릉 바다가 우는 듯 파도가 거칠어졌다. 용왕님이 누유신가 보다. 집에 가자. 공덕은 심상치 않은 바다의 표정에 남편과 오름이 고냉이를 챙겨 집으로 갔다. 밤이 되자 천둥이 번쩍하더니 폭우가 쏟아졌다. 불가사리도 물고기 떼도 폭우를 피해 숨기 바빴다. 나무가 뽑혀 날아가고 묶어놓은 고깃배가 뒤집혔다. 높이 일어선 파도가 한 걸음에 공덕의 집까지 달려왔다. 커다란 소나기로 모래성을 무너뜨리듯 파도가 공덕의 집을 덮쳤다. 공덕은 아무도 놓치지 않으려 고냉이 오름이와 남편의 손을 꼭 잡았지만 짧은 숨이 문제였다. 하늘을 덮을 만큼 큰 파도가 공덕의 위로 쏟아졌다. 공덕은 물숨을 먹고 잡고 있던 손을 놓고 말았다. 싸, 싸. 파도 소리에 공덕은 천천히 눈을 떴다. 눈부신 아침 햇살이 바다 위에 부서졌다. 바다는 간밤에 아무 일도 없다는 듯 잔잔하게 반짝였다. 바다는 늘 이랬다. 성난 괴물처럼 굴었다가 낮잠을 자는 아기처럼 고요했다. 공덕은 일어나 주변을 둘러보았다. 파도가 핥히고 간 자리엔 반쯤 무너진 집만 남았다. 손에 남은 것은 오름이의 조개 목걸이 뿐이었다. 남편도 오름이도 고냉이도 없었다. 공덕만 살아남았다. 오름이가 아꼈던 헝겊 인형과 남편이 매일 선물했던 연산호, 고냉이가 가지고 놀던 지푸라기 공이 모래에 파묻혀 있었다. 공덕은 조개 목걸이를 움켜쥐며 처연하게 흐느꼈다. 깊은 슬픔에 공덕의 새카만 머리카락이 하얗게 새어버렸다. 너무 울어 눈물샘은 말라붙었고 목소리는 쇠를 긁는 소리처럼 변했다. 너무 많은 생각이 쏟아져서 아무 생각도 할 수 없어서 공덕은 이 슬픔을 어찌할 바를 몰랐다. 바다를 증오했다. 할 수만 있다면 바다의 멱살을 잡아 패대기를 치고
바다의 배를 갈라 남편과 오름이 고냉이를 토해내게 하고 싶었다. 공덕은 바다를 등진 채 누워 며칠을 죽은 듯이 보냈다. 영동과 마을 어르신이 매일 주먹밥을 놓고 갔지만 공덕은 손도 대지 않았다. 호이, 호이. 숨빗소리가 바다에서 들려오자 공덕의 심장이 제멋대로 날뛰었다. 바다는 사랑하는 것을 앗아갔지만 공덕은 바다 없이 살 수 없었다. 해녀의 운명이었다. 공덕은 바다로 나갔다. 모래밭에 공덕의 발자국이 쓸쓸히 찍혔다. 한때 둘이었고 넷이 되기도 했던 발자국은 다시 공덕의 발자국 하나만 남게 되었다. 공덕은 바다를 노려보았다. 바당이 마오다. 바다가 실소. 공덕은 조개 목걸이를 목에 걸고 바다로 들어갔다. 몸이 아플 때까지 물질을 하면 겨우 슬픔을 견딜 수 있었다. 태학을 안고 공덕은 목이 쉬어 새소리 같은 숨빗소리를 내었다. 후이, 후이. 울음 같은 공덕의 숨빗소리가 바다에 퍼졌다. 공덕의 바다를 지나 저 멀리 짙은 푸른색 파도가 춤추는 곳이 있었다. 파도 위에 세워진 용궁이었다. 다채로운 색의 불가사리, 산호초와 진주로 꾸며진 용궁은 파도가 칠 때마다 크게 들썩였다. 용궁에서 힘겨운 신음소리가 들렸다. 해산을 앞둔 여자가 내는 소리였다. 해마 대신 문어 대신 새우 대신이 긴장한 얼굴로 용왕의 방 앞을 서성였다. 산통이 시작된 지 한나절이 지났는데도 아기 울음소리가 들리지 않아서였다. 여자는 용왕의 방에서 아기를 낳고 있었다. 보석 같은 연보라색 눈동자를 지닌 그녀는 곱게 따은 연보라색 머리에 진주 머리핀을 했다. 여자는 오랜 시간 출산의 고통에 시달려 기절하기 직전이었다. 용궁의 주술사인 바다달팽이 노파가 곁에서 여자의 출산을 도왔다. 바다달팽이 주술사가 분주히 움직일 때마다 화려한 지느러미들이 여러 겹의 소매단처럼 나풀거렸다. 달팽이 주술사는 그녀의 주름처럼 산파로서 경험이 많았지만 이렇게 힘든 출산은 처음이었다. 응애 응애 마침내 미약한 아기 울음소리가 들렸다. 달팽이 주술사는 분홍색 비단 포대기로 아기를 감쌌다. 아기의 머리칼은 여자를 닮아 아름다운 연보라빛이었다. 용왕님, 어여쁜 공주님입니다. 달팽이 주술사가 아기를 안고 여자에게 말했다. 아기를 낳은 여자가 바로 용궁의 왕, 이승의 바다를 다스리는 용왕이었다. 용왕은 벽에 걸어놓은 남편의 조상화를 보았다. 그녀의 신하였던 남편은 아이를 가진 직후 병으로 눈을 감았다. 용왕이 아기를 안으려 팔을 뻗었을 때였다. 희미했던 아기 울음소리가 뚝 그쳤다. 달팽이 주술사는 놀라서 아기의 맥을 짚었다. 뛰지 않았다. 이래선 아니 되었다. 가슴에 귀를 대 보았지만 심장 뛰는 소리도 들리지 않았다. 죄송합니다, 용왕님. 공주님이 그만. 용왕의 눈에서 눈물이 흘렀다. 용왕은 아기를 안으려 했던 손을 거두고 고개를 돌렸다. 훗날 용왕은 이 순간을 두고두고 후회했다. 그때 아기를 안아보기만 했어도
아기가 죽지 않았음을 알았을지도 몰랐다. 하지만 용왕은 지쳐 있었다. 용왕 혼자 이승바다를 다스리는 것은 고된 일이었다. 이승바다에는 매일 수많은 일이 벌어졌다. 바다를 터전으로 살아가는 생물과 인간을 돌봐야 했다. 용왕에게 그녀는 슬픔을 빨리 덮어야 했다. 죽은 아기를 안으면 용왕은 다신 일어설 수 없을 만큼 무너질지도 몰랐다. 아기의 죽음을 받아들일 수 없어 현실을 외면하고 싶었는지도 몰랐다. 용왕은 꽃잎으로 마법을 부려 비단 포대기로 아기의 얼굴을 덮어주었다. 깊고 어두운 밤이었다. 구궁, 육중한 용궁의 문이 열렸다. 요란한 파도 위의 성문이 다리처럼 내려왔다. 용왕이 아기를 누인 조개바구니를 안고 나왔다. 용왕은 종이 한 장을 아기의 품에 넣었다. 먹으로 별이라고 쓴 종이었다. 너는 바다의 별처럼 빛나는 나의 딸 별이었단다. 용왕이 밤하늘의 별을 보며 슬피 말했다. 바다는 별가루를 뿌려놓은 것처럼 반짝였다. 어디가 하늘이고 어디가 바다인지 구분하기 어려울 정도로 아름다웠다. 용왕은 조개바구니를 바다에 띄웠다. 파도가 출렁이며 조개바구니가 천천히 바다로 나아갔다. 달팽이 주술사와 대신들은 멀어지는 조개바구니를 향해 마지막 절을 올렸다. 구구궁, 천둥이 치고 먹구름이 몰려왔다. 눈을 감았던 아기가 놀라서 응애 응애 하고 울었다. 용궁으로 들어가던 용왕이 바다를 돌아보았다. 후두둑 쏟아지는 비와 구르릉 구름이 몰려오는 소리에 아기 울음소리는 묻혀서 들리지 않았다. 이를 모르는 용왕은 대신들과 용궁으로 들어갔다. 육중한 성문이 굳게 닫혔다. 파도가 높아지자 떠내려가던 조개바구니도 위태롭게 흔들렸다. 응애 응애 아기 울음소리가 망망대해 퍼졌다. 파도가 높이 일어서자 조개바구니가 뒤집히며 아기가 바다에 떨어졌다. 울음소리를 듣고 작은 줄무늬 바다뱀이 헤엄쳐 왔다. 줄무늬 바다뱀은 작은 몸으로 아기를 휘감아 조개바구니에 넣었다. 줄무늬 바다뱀은 곧 성난 파도에 휩쓸려 사라졌다. 이번엔 물고기들이 몰려왔다. 물고기들은 조개바구니를 요람처럼 흔들어 아기를 달랬다. 형광오징어가 헤드라이트처럼 눈에서 나오는 빛을 쏘아 앞을 밝혔고 붉은 문어가 뒤에서 로켓 같은 추진력으로 조개바구니를 밀었다. 하늘을 떠다니는 해파리가 날아와 에드벌룬처럼 바구니에 매달려 항해 방향을 조정했다. 아기는 바다 친구들이 지켜주는 조개 바구니에서 잠이 들었다. 바구니는 멀리 멀리 떠내려갔다. 주상절리 꼭대기에 작은 돌탑 3개가 쌓였다. 공덕의 남편과 오름이 고냉이의 돌탑이었다. 공덕은 연산호 꽃다발과 도깨비 인형, 지푸라기 공을 돌탑 앞에 놓았다. 차라리 서방을 따라갔더라면 어찌 혼자 남아 기구한 삶을 이어가야 한단 말인가. 공덕은 너무 울어 눈물도 말라붙은 공허한 눈으로 돌탑을 봤다. 그때 바다는 다시 한번 공덕을 시험하는 일을 벌였다. 응애 응애 아기 울음소리가 희미하게 들려왔다. 헛것이 들린 겐가 공덕은 두리번거렸다.
소리는 점점 가까워졌다. 바당이다. 공덕은 절벽 끝에 서서 바다를 내려다보았다. 저 멀리 떠내려오는 커다란 조개바구니가 보였다. 조개바구니에 담긴 아기가 두려움과 배고픔에 떨며 울고 있었다. 공덕은 절벽을 미끄러져 내려갔다. 급한 마음에 넘어지고 굴러도 아픈 줄도 몰랐다. 공덕은 집신도 벗겨진 채 바다로 뛰어들어 파도에 휩쓸리는 조개바구니를 붙잡았다. 공덕은 조심스레 아기를 안고 무트로 올라왔다. 분홍색 왕복꽃 나무 아래에 서서 공덕은 아기가 무사한지 살폈다. 아가 괜찮니? 많이 무서웠지? 아기가 울음을 그치고 공덕을 봤다. 아기의 연보랏빛 눈동자는 별을 담은 것처럼 반짝였다. 뽀얀 피부는 곰바 흰쌀밥처럼 보드라웠고 뺨은 복숭아처럼 발그레했으며 연보랏빛 머리카락은 연산호처럼 아름다웠다. 아기의 몸에서 시원한 바다 내음이 났다. 공덕은 아기가 두른 비단을 살펴보았다. 어디서도 본 적 없는 귀한 비단이었다. 공덕은 비단 사이에서 종이를 발견했다. 별이 글자가 물에 번져 파리처럼 보였다. 그를 몰랐던 공덕은 마을 어르신에게 여쭤봐야겠다고 생각했다. 이게 내 이름인가 보구나. 말을 알아들었는지 아기가 방긋 웃었다. 덩 비었던 공덕의 눈은 아기의 웃음으로 가득 찼다. 서방, 당신이 보내준 거지. 이 아이의 어멍이 되어달라고 보낸 거지. 그렇지? 왈카 눈물이 터졌다. 투두. 공덕의 눈물이 아기의 뺨에 떨어지자 아기는 고사리 같은 손을 움직여 마법을 부렸다. 분홍색 왕복꽃잎이 작은 해오리를 만들며 날아와 공덕의 눈물을 살아라 닦아주었다. 공덕은 놀라서 눈을 동그랗게 떴다. 아이가 가진 이상한 힘 때문에 버려진 것일지도 몰랐다. 공덕은 분홍색 조개 목걸이를 벗어 아기에게 걸어주며 말했다. 이제부터 내가 내 어멍이란다. 다시는 바당에 빼앗기지 않을 거야. 어멍이 널 지켜줄게. 무슨 일이 있어도 꼭 지켜줄 거야. 공덕은 절대 빼앗기지 않겠다는 듯 바다를 등지고 섰다. 노을을 받아 길어진 공덕의 그림자가 모래밭에 드리워졌다. 공덕과 파리 위로 벚꽃잎이 비처럼 흩날렸다. 10년 후. 공덕아. 영동의 목소리가 투명한 제주 바다에 퍼졌다. 공덕이 옥색 바다에 잔물결을 만들며 올라왔다. 후이. 공덕은 수경을 이마 위로 올리고 짧은 숨빗소리를 냈다. 벌써 10년이 흘렀다. 공덕의 얼굴은 그 사이 많이 변했다. 뽀얗던 피부는 물질을 하느라 햇빛에 그을어 가무스름하게 변했고 주름도 많아졌다. 하얗게 새어버린 머리카락 탓에 공덕은 선배 해녀인 영동보다도 나이가 더 많아 보였다. 해서 동네 아이들은 공덕을 할망으로 불렀다. 공덕이 너 또 물숨 먹을 뻔했지. 영동이 인상을 썼다. 전복은커녕 먼 게 해삼도 안 보이는 걸 어떡해요. 빈손으로 나올 순 없잖아요. 공덕이 망사리에 담은 보말 3개를 보여주며 말했다. 보말은 전복이나 조개보다 훨씬 더 많고 값도 쌌다.
그래서 제주 사람들은 비싸고 귀한 해산물 대신 보말을 많이 먹었다. 이 작은 보말이라도 있어야 우리 파리밥도 먹이고 종이랑 먹도 사줄 수 있는 거려. 뿌듯하게 웃던 공덕은 어지럼증을 느꼈다. 눈앞이 핑 돌더니 어두컴컴해지고 귀에서 삐 날카로운 소리가 들렸다. 공덕이 휘청거리자 영동이 공덕을 부축했다. 공덕이 너 해녀병이지. 숨도 전보다 짧아졌던데. 영동이 걱정스러운 눈으로 물었다. 해녀병은 물질을 오래 하면 생기는 병이었다. 해녀병에 걸리면 현기증과 구역질이 나고 온몸이 아파 움직이기 어려웠다. 에이, 아직 괜찮아요. 공덕이 애써 웃다가 심각한 얼굴로 속삭였다. 파리한텐 비밀이에요. 이제 물질 그만해. 파리 내 자식도 아닌데 뭘 그리 극성을 부려. 내 몸부터 챙겨야지. 그리 말하지 마세요. 우리 발이 내 딸이에요. 내 딸. 나은 정보다 기른 정이란 말도 모르세요. 공덕은 서운함의 화를 냈다. 영동이 걱정해서 하는 말이라는 걸 알고 있었지만 공덕은 파리에 대해선 미역 한 줄기만큼도 양보하고 싶지 않았다. 어휴, 저 고집하고는. 영동은 혀를 끌끌 찼다. 공덕과 영동은 빈 망사리를 들고 무트로 올라왔다. 마을 어르신과 마을 해녀들이 불턱에서 무언가 이야기를 하고 있었다. 다른 해녀들의 망사리도 비어있긴 마찬가지였다. 해녀들이 심각한 얼굴로 뭐라 말하면 마을 어르신은 감귤나무로 만든 지팡이를 짚고 서서 고개를 주걱거렸다. 어르신, 무슨 일 있어요? 공덕이 물었다. 해산물이 부쩍 줄었네. 용왕님이 바당에 오셔서 해산물의 씨를 뿌려주셔야 하는데 바당에 씨가 마른 걸 보면 올해는 안 오신 모양이야. 어르신이 심각한 표정으로 말하자 선배 해녀들이 말했다. 용왕님께 무슨 일 생긴 거 아닐까요? 10년 전에도 이랬잖아요. 그때가 발이 주었을 때지 아마. 그 말에 공덕은 괜스레 성질을 부렸다. 그건 왜 또 얘기하세요. 우리 발이랑 용왕님이랑 무슨 상관이 있다고. 사실 공덕도 그게 마음에 걸렸다. 발이를 발견했던 날 용왕님은 바다에 오지 않았다. 그때부터 해산물의 양이 줄어들더니 근래 들어서는 눈을 씻고 찾아봐도 해산물이 보이지 않았다. 게다가 발이의 생김새나 신비한 힘은 다른 사람들과 달랐다. 좁은 섬마을이라 발이의 소문은 금세 퍼졌고 사람들은 발이를 보고 저주받은 아이, 그래서 버려진 아이라고 했다. 어르신이 결심한 듯 감귤 지팡이로 땅을 탁 쳤다. 내일 일찍 칠머리당으로 모이게 용왕님께 어서 오시라고 굿을 드려야겠네. 네, 어르신 조심히 들어가세요. 어르신이 자리를 뜨자 공덕과 해녀들은 공손히 인사했다. 공덕은 서둘러 집으로 향했다. 발이에게 보말국을 해줄 생각에 발걸음이 가벼웠다. 폐허가 된 공덕의 집은 새로이 세워졌다. 발이를 키우며 집도 공덕처럼 되살아났다. 무너졌던 돌담엔 새 돌을 쌓아 올렸고 찢어진 창호지도 덧대었다. 집 곳곳에 발이의 흔적이 녹아 있었다. 벽에는 발이가 자랄 때부터 키를 잰 선이 그어져 있었고 발바닥 도장을 찍은 현무한 석판도 놓여 있었다. 발이야, 어멍 왔다. 공덕이 창호지 문을 열었다. 이제 11살이 된 발이의 뒷모습이 보였다.
바리는 용왕이 둘러준 비단으로 지은 옷을 입고 있었다. 서책에 코를 묻은 채 글공부에 열중하는 바리를 보며 공덕은 흐뭇하게 웃었다. 우리 딸 글공부하느라 대답도 못했구나. 기특도 하지. 어멍이 우리 바리 먹이려고 보말캐 왔어. 맛있겠지? 공덕은 바리에게 다가갔다. 어찌된 일인지 펼쳐진 서책엔 낙서만 가득했고 바리가 쥔붓은 허공에 멈춰 있었다. 공덕이 바리의 어깨를 치자 스르르 바리가 사라지고 벚꽃잎 하나만 바닥에 떨어졌다. 바리가 마법으로 만든 환영이었다. 공덕의 가무스름한 얼굴이 하얗게 질렸다. 이 녀석이 또 거긴 절대 가면 안 되는데. 공덕은 보말을 냅다 던지고 밖으로 달려갔다. 바리야! 바리 이야기를 알고 있니? 너희가 아는 이야기는 아마 이럴 거야. 옛날에 저 머나먼 곳에 용궁이 있었어. 용왕에겐 이미 6명의 공주가 있었지. 대를 이을 아들을 바라던 용왕은 이번에도 딸이 태어나자 아기를 바다에 버렸어. 버려진 아이는 파도를 타고 어느 바닷가로 실려갔지. 혼자 살던 할머니가 버려진 아기를 발견해 친딸처럼 키웠어. 아기는 버려진 아이라는 뜻의 바리대기로 불리었단다. 시간이 흘러 용왕은 바리를 버린 벌로 죽을 병에 걸렸어. 용왕을 살릴 수 있는 불사약은 위험한 저승에 있어 아무도 가려고 하지 않았지. 그 이야기를 들은 바리가 용왕을 살리기 위해 불사약을 구해오겠다고 나섰어. 바리는 목숨을 걸고 위험천만한 12개의 저승을 건너갔어. 마침내 바리는 불사약을 구해 용궁으로 돌아갔고 용왕은 다시 살아났단다. 그 바리는 용궁의 공주가 되어 용왕과 행복하게 살았대. 바리는 정말 착한 딸이구나. 해피엔딩이야. 혹시 이런 생각을 하는 건 아니겠지. 사실 바리는 자기를 버린 부모를 위해 저승으로 갈 만한 위인이 아니었어. 불만만 많고 혼자선 할 줄 아는 게 없는 아이였지. 용왕도 이상해. 딸이라는 이유로 바리를 버려놓고 죽을 때 되니까 약을 구해오라고 시키다니 이기적이지 않아? 생각해 본 적 있어? 바리를 친딸처럼 키웠다가 용왕에게 빼앗겨버린 노모의 마음 말이야. 바리를 키워준 엄마에게도 이 이야기가 해피엔딩이었을까? 사실 이 이야기는 잘못 알려진 거야. 어떻게 아냐고? 내가 그 유명한 바리거든. 이제 숨겨있던 진짜 바리 이야기를 들려줄게. 이 이야기의 주인공은 내가 아니야. 진짜 주인공은 해녀 공덕과 용왕 그리고 별이. 공덕아, 해녀 용동이 바닷가에 있는 초가집을 보고 외쳤다. 푸르스름한 빛이 하늘을 덮은 이른 새벽이었다. 해녀들은 분주하게 바다에 나갈 채비를 하고 마지막 해녀가 오기를 기다렸다. 곧 공덕이 태왁과 망사리를 들고 헐레벌떡 달려왔다. 공덕은 가슴께부터 허벅지까지 이어진 검은색 물소중이와 하얀색 저고리 같은 얇은 물적삼을 걸쳤다.
해녀들은 모두 물소중이 위에 물적삼을 걸쳐 입었는데 이를 물옷이라 불렀다. 공덕은 선배 해녀들처럼 하얀 물수건을 머리에 쓰고 동그란 수경을 이마 위에 올렸었다. 용왕님께 인사드린 날 늦으면 어떡해. 얼른 타. 영동이 공덕을 다그쳤다. 죄송해요. 가 소녀태를 벗은 공덕의 얼굴은 설렘과 두려움으로 상기돼 있었다. 오늘은 공덕이 처음 바다에 나가 해녀가 되는 날이었다. 바다에 나가 용왕님께 인사드리는 날이기에 선배 해녀들은 이 날을 축하하며 격려했다. 해녀들이 나무배에 올랐다. 나무배가 옥색 바다로 나아갔다. 해녀들은 노를 저으며 씩씩하게 해녀 노래를 불렀다. 해녀 노래는 그녀들의 노동요이자 기도였다. 해녀들은 안전하게 바다에서 물질을 할 수 있기를, 그날의 수확이 좋기를 빌었고 고된 삶을 털어놓으며 서로를 위로했다. 우리는 바당의 딸, 용감한 해녀, 용왕님이 뿌린 해산물의 씨를 보살피고 부지런히 수확하네. 공덕은 눈치껏 떠듬떠듬 선배 해녀들을 따라 불렀다. 선배 해녀들의 용맹한 목소리에 공덕도 덩달아 기운이 났다. 우리는 바당의 수호자, 지혜로운 해녀, 어린 물고기는 잡지 않고 돌려보내지. 그래야 우리의 후손에게 풍요로운 바당을 물려줄 수 있어. 우리는 바당에 나가 죽음과 싸우는 여전사, 매일 저승에 한 발을 담그고 바당에 뛰어든다네. 온종일 굶으며 맨몸으로 숨을 참고 물질을 하지. 우리가 캔 전복과 해초는 밥이 되고 옷감이 되고 종이가 된다네. 제주의 남자들은 우리를 기다리며 밭일을 하고 집안일을 하지. 다른 사람에게 도움받아 살아가는 건 우리의 자존심이 허락하지 않아. 힘이 달려 노를 젓지 않는 할망 해녀들은 태학을 두드리고 휘파람 같은 숨빗소리, 바다에서 숨을 참다가 물 위로 올라와 숨을 쉬며 내는 소리를 내어 화음을 쌓았다. 때론 고되고 힘들어 욕심을 부리면 물숨을 먹고 바당에서 잠들게 되지. 눈앞의 것에 욕심을 부렸다간 파도에 휩쓸리고 해초에 발이 묶이고 바위에 부딪혀 숨이 부족해져 그때 마시는 물이 바로 물숨. 물숨은 바당의 숨, 이승의 숨이 아니야. 우리의 어멍과 딸도 바당에서 목숨을 잃었네. 바당의 소금 냄새는 해녀들의 눈물 냄새와 비슷하지. 바당에 들어가면 눈물이 감춰져 때로는 울기 위해 바당에 들어가지. 숨빗소리는 우리의 울음소리. 우리는 바당의 딸, 바당의 수호자. 오늘도 숨을 참고 밥을 굶고 가족을 위해 바당에 들어간다네. 바당은 언제나 우리 곁에 있어 떠나지 않고 우리를 돌보아 준다네. 해녀 노래가 끝날 무렵 배가 멈췄다. 해녀들은 차례로 바다로 뛰어들었다. 공덕은 수경을 쓰고 후 숨을 들이쉬었다. 풍덩 물에 뛰어든 공덕은 인어처럼 몸을 움직여 아래로 헤엄쳐 갔다. 공덕의 눈에 바위에 붙어있는 커다란 전복이 보였다. 영동이 분명 전복은 캐지 말라고 일렀지만 공덕은 해녀가 된 첫날이라 대단한 수확물을 보여주고 싶었다. 공덕이 비창으로 전복을 캐려 할수록
전복이 바위에 들러붙었다. 공덕은 숨이 부족한 것을 느꼈다. 바닷물을 마실 뻔할 때 영동이 나타나 전복을 캐서 공덕을 데리고 바다로 올라갔다. 후이 후이 영동이 숨빗소리를 내며 숨을 가다듬었다. 후이 후이 공덕도 태학을 붙잡고 숨빗소리를 냈다. 공덕이 너 물숨 먹을 뻔했지. 타고난 숨도 짧은 애가 그리 욕심을 부려. 영동이 혼을 냈다. 공덕의 부모도 물숨을 먹고 바다의 품으로 돌아갔기 때문이다. 혼자가 된 어린 공덕에게 물질을 알려준 것이 영동이었다. 바당을 저승 만들 생각이면 썩 나가. 영동의 호령에 공덕은 모래밭으로 나갔다. 공덕은 축 처진 어깨를 하고 불을 피워 몸을 녹이고 옷을 갈아입는 곳으로 가 앉았다. 공덕은 불턱에서 불을 피우고 젖은 몸을 말렸다. 후이 후이 선배 해녀들의 긴 숨빗소리가 들렸다. 공덕도 입을 오므려 선배 해녀들의 숨빗소리를 따라했다. 후이 후이 공덕의 마른 입술 사이에선 짧은 휘파람 같은 소리만 났다. 난 왜 이리 숨이 짧을까? 멋진 해녀가 되고 싶었는데. 공덕은 한숨을 푹 쉬었다. 공덕의 시야에 연보라색 백리향꽃처럼 생긴 연산호가 들어왔다. 고개를 들어보니 팔다리가 기다랗고 훤칠한 남자가 서 있었다. 그을린 갈색 피부와 손에 잡힌 물집을 보아 물고기를 잡는 뱃사람 같았다. 남자는 연산호를 사라지게 했다가 공덕의 수경 뒤에서 나타나게 하는 묘기를 부렸다. 한숨을 쉬길래 남자가 연산호를 내밀며 수줍게 말했다. 남자의 갈색 뺨에 홍조 같으니 고구마 같았다. 공덕은 풋 웃으며 연산호를 받았다. 공덕이 빈 태학에서 해초에 달린 조개와 소라, 전복을 줄줄이 꺼내는 묘기를 부렸다. 남자는 훨씬 현란한 공덕의 묘기에 멋쩍어 뒷머리를 긁었다. 공덕은 남자에게 방금 잡은 전복을 선물했다. 바다에서 시원한 한이바람이 불어왔다. 공덕이 남자의 손을 잡고 모래밭을 걸었다. 남자는 불타는 고구마처럼 얼굴이 더욱 벌겋게 되어 공덕을 따라갔다. 얼마 뒤 공덕은 남자 혼례를 치렀다. 공덕은 형형색색의 연산호를 꽃다발처럼 안고 남자와 마주섰다. 남자는 해벌주 입이 귀에 걸린 채 공덕을 사랑스러운 눈길로 바라보았다. 줄에는 마을의 여자 어르신이 봐주었고 영동과 선배 해녀들이 하객으로 와서 축하해 주었다. 남자와 공덕이 맞절을 하다 꽁받치기를 하자 영동과 해녀들이 깔깔 웃었다. 혼례를 마치고 공덕과 남자는 바닷가에 있는 공덕의 초가집으로 갔다. 작고 허름했지만 부부의 연을 맺은 두 사람에겐 더없이 좋은 집이었다. 집으로 향하는 두 쌍의 발자국이 사이좋게 모래밭에 찍혔다. 시간이 흘러 부부의 발자국 옆에 귀여운 발자국 두 쌍이 새로이 찍혔다. 4살이 된 귀여운 딸 오름이와 뚱냥이 고냉이 고양이의 발자국이었다. 혹독한 가시밭 같았던 바다가 처음으로 공덕에게 내어준 선물이었다. 이런 행복이 또 있을까? 공덕은 매일 바다를 향해 감사의 절을 올렸다. 감귤빛 노을이 탐스럽게 빛나는 날이었다. 저녁 바다를 보러 가자는 오름이 말에 공덕은 남편과 고냉이까지 데리고 모래밭을 거닐었다.
뚱냥이 고냉이는 남편과 지푸라기를 꼬아 만든 공을 굴리고 놀았다. 고냉이는 기분이 좋은지 부드러운 뱃살을 드러내며 모래밭에 발랑 드러누웠다. 오르미는 유난히 바다를 좋아했다. 오르미는 공덕이 만들어준 뿔이 달린 헝겊 인형을 안고 파도를 쫓아다녔다. 하얗게 부서지는 파도가 오름이 발 앞에 분홍색 조개 껍데기를 실어왔다. 공덕은 조개 껍데기로 목걸이를 만들어 오름이에게 걸어주었다. 오름이가 두 손을 모으고 까르르 웃자 잔잔한 파도 소리와 어우러져 아름다운 노래처럼 들렸다. 우르릉 쾅. 바다 너머에서 불협화음이 들려왔다. 시커먼 먹구름이 꾸물꾸물 몸집을 기우며 몰려오고 있었다. 쿠르릉 쿠르릉 바다가 우는 듯 파도가 거칠어졌다. 용왕님이 누유신가 보다. 집에 가자. 공덕은 심상치 않은 바다의 표정에 남편과 오름이 고냉이를 챙겨 집으로 갔다. 밤이 되자 천둥이 번쩍하더니 폭우가 쏟아졌다. 불가사리도 물고기 떼도 폭우를 피해 숨기 바빴다. 나무가 뽑혀 날아가고 묶어놓은 고깃배가 뒤집혔다. 높이 일어선 파도가 한 걸음에 공덕의 집까지 달려왔다. 커다란 소나기로 모래성을 무너뜨리듯 파도가 공덕의 집을 덮쳤다. 공덕은 아무도 놓치지 않으려 고냉이 오르미와 남편의 손을 꼭 잡았지만 짧은 숨이 문제였다. 하늘을 덮을 만큼 큰 파도가 공덕의 위로 쏟아졌다. 공덕은 물숨을 먹고 잡고 있던 손을 놓고 말았다. 싸. 파도 소리에 공덕은 천천히 눈을 떴다. 눈부신 아침 햇살이 바다 위에 부서졌다. 바다는 간밤에 아무 일도 없다는 듯 잔잔하게 반짝였다. 바다는 늘 이랬다. 성난 괴물처럼 굴었다가 낮잠을 자는 아기처럼 고요했다. 공덕은 일어나 주변을 둘러보았다. 파도가 핥히고 간 자리엔 반쯤 무너진 집만 남았다. 손에 남은 것은 오르미의 조개 목걸이 뿐이었다. 남편도 오르미도 고냉이도 없었다. 공덕만 살아남았다. 오르미가 아꼈던 헝겊 인형과 남편이 매일 선물했던 연산호, 고냉이가 가지고 놀던 지푸라기 공이 모래에 파묻혀 있었다. 공덕은 조개 목걸이를 움켜쥐며 처연하게 흐느꼈다. 깊은 슬픔에 공덕의 새카만 머리카락이 하얗게 새어버렸다. 너무 울어 눈물샘은 말라붙었고 목소리는 쇠를 긁는 소리처럼 편했다. 너무 많은 생각이 쏟아져서 아무 생각도 할 수 없어서 공덕은 이 슬픔을 어찌할 바를 몰랐다. 바다를 증오했다. 할 수만 있다면 바다의 멱살을 잡아 패대기를 치고 바다의 배를 갈라 남편과 오름이 고냉이를 토해내게 하고 싶었다. 공덕은 바다를 등진 채 누워 며칠을 죽은 듯이 보냈다. 영동과 마을 어르신이 매일 주먹밥을 놓고 갔지만 공덕은 손도 대지 않았다. 숨빗소리가 바다에서 들려오자 공덕의 심장이 제멋대로 날뛰었다. 바다는 사랑하는 것을 앗아갔지만 공덕은 바다 없이 살 수 없었다. 해녀의 운명이었다. 공덕은 바다로 나갔다. 모래밭에 공덕의 발자국이 쓸쓸히 찍혔다. 한때 둘이었고 넷이 되기도 했던 발자국은 다시 공덕의 발자국 하나만 남게 되었다. 공덕은 바다를 노려보았다. 바당이 마오다.
바다가 싫소. 공덕은 조개 목걸이를 목에 걸고 바다로 들어갔다. 몸이 아플 때까지 물질을 하면 겨우 슬픔을 견딜 수 있었다. 태학을 안고 공덕은 목이 쉬어 새소리 같은 숨비 소리를 내었다. 후이 후이 울음 같은 공덕의 숨비 소리가 바다에 퍼졌다. 공덕의 바다를 지나 저 멀리 짙은 푸른색 파도가 춤추는 곳이 있었다. 파도 위에 세워진 용궁이었다. 다채로운 색의 불가사리, 산호초와 진주로 꾸며진 용궁은 파도가 칠 때마다 크게 들썩였다. 용궁에서 힘겨운 신음소리가 들렸다. 해산을 앞둔 여자가 내는 소리였다. 해마 대신 문어 대신 새우 대신이 긴장한 얼굴로 용왕의 방 앞을 서성였다. 산통이 시작된 지 한나절이 지났는데도 아기 울음소리가 들리지 않아서였다. 여자는 용왕의 방에서 아기를 낳고 있었다. 보석 같은 연보라색 눈동자를 지닌 그녀는 곱게 따은 연보라색 머리에 진주 머리핀을 했다. 여자는 오랜 시간 출산의 고통에 시달려 기절하기 직전이었다. 용궁의 주술사인 바다달팽이 노파가 곁에서 여자의 출산을 도왔다. 바다달팽이 주술사가 분주히 움직일 때마다 화려한 지느러미들이 여러 겹의 소매단처럼 나풀거렸다. 달팽이 주술사는 그녀의 주름처럼 산파로서 경험이 많았지만 이렇게 힘든 출산은 처음이었다. 응애 응애 마침내 미약한 아기 울음소리가 들렸다. 달팽이 주술사는 분홍색 비단 포대기로 아기를 감쌌다. 아기의 머리칼은 여자를 닮아 아름다운 연보라빛이었다. 용왕님, 어여쁜 공주님입니다. 달팽이 주술사가 아기를 안고 여자에게 말했다. 아기를 낳은 여자가 바로 용궁의 왕, 이승의 바다를 다스리는 용왕이었다. 용왕은 벽에 걸어놓은 남편의 조상화를 보았다. 그녀의 신하였던 남편은 아이를 가진 직후 병으로 눈을 감았다. 용왕이 아기를 안으려 팔을 뻗었을 때였다. 희미했던 아기 울음소리가 뚝 그쳤다. 달팽이 주술사는 놀라서 아기의 맥을 짚었다. 뛰지 않았다. 이래선 아니 되었다. 가슴에 귀를 대 보았지만 심장 뛰는 소리도 들리지 않았다. 죄송합니다, 용왕님. 공주님이 그만. 용왕의 눈에서 눈물이 흘렀다. 용왕은 아기를 안으려 했던 손을 거두고 고개를 돌렸다. 훗날 용왕은 이 순간을 두고두고 후회했다. 그때 아기를 안아보기만 했어도 아기가 죽지 않았음을 알았을지도 몰랐다. 하지만 용왕은 지쳐 있었다. 용왕 혼자 이승바다를 다스리는 것은 고된 일이었다. 이승바다에는 매일 수많은 일이 벌어졌다. 바다를 터전으로 살아가는 생물과 인간을 돌봐야 했다. 용왕에게 그녀는 슬픔을 빨리 덮어야 했다. 죽은 아기를 안으면 용왕은 다신 일어설 수 없을 만큼 무너질지도 몰랐다. 아기의 죽음을 받아들일 수 없어 현실을 외면하고 싶었는지도 몰랐다. 용왕은 꽃잎으로 마법을 부려 비단 포대기로 아기의 얼굴을 덮어주었다. 깊고 어두운 밤이었다. 구궁, 육중한 용궁의 문이 열렸다.
요란한 파도 위의 성문이 다리처럼 내려왔다. 용왕이 아기를 누인 조개바구니를 안고 나왔다. 용왕은 종이 한 장을 아기의 품에 넣었다. 먹으로 별이라고 쓴 종이었다. 너는 바다의 별처럼 빛나는 나의 딸 별이었단다. 용왕이 밤하늘의 별을 보며 슬피 말했다. 바다는 별가루를 뿌려놓은 것처럼 반짝였다. 어디가 하늘이고 어디가 바다인지 구분하기 어려울 정도로 아름다웠다. 용왕은 조개바구니를 바다에 띄웠다. 파도가 출렁이며 조개바구니가 천천히 바다로 나아갔다. 달팽이 주술사와 대신들은 멀어지는 조개바구니를 향해 마지막 절을 올렸다. 구구궁. 천둥이 치고 먹구름이 몰려왔다. 눈을 감았던 아기가 놀라서 응애 응애 하고 울었다. 용궁으로 들어가던 용왕이 바다를 돌아보았다. 후두두 쏟아지는 비와 구르릉 구름이 몰려오는 소리에 아기 울음소리는 묻혀서 들리지 않았다. 이를 모르는 용왕은 대신들과 용궁으로 들어갔다. 육중한 성문이 굳게 닫혔다. 파도가 높아지자 떠내려가던 조개바구니도 위태롭게 흔들렸다. 응애 응애 아기 울음소리가 망망대해 퍼졌다. 파도가 높이 일어서자 조개바구니가 뒤집히며 아기가 바다에 떨어졌다. 울음소리를 듣고 작은 줄무늬 바다뱀이 헤엄쳐 왔다. 줄무늬 바다뱀은 작은 몸으로 아기를 휘감아 조개바구니에 넣었다. 줄무늬 바다뱀은 곧 성난 파도에 휩쓸려 사라졌다. 이번엔 물고기들이 몰려왔다. 물고기들은 조개바구니를 요람처럼 흔들어 아기를 달랬다. 형광오징어가 헤드라이트처럼 눈에서 나오는 빛을 쏘아 앞을 밝혔고 붉은 문어가 뒤에서 로켓 같은 추진력으로 조개바구니를 밀었다. 하늘을 떠다니는 해파리가 날아와 에드벌룬처럼 바구니에 매달려 항해 방향을 조정했다. 아기는 바다 친구들이 지켜주는 조개 바구니에서 잠이 들었다. 바구니는 멀리 멀리 떠내려갔다. 주상절리 꼭대기에 작은 돌탑 3개가 쌓였다. 공덕의 남편과 오름이 고냉이의 돌탑이었다. 공덕은 연산호 꽃다발과 도깨비 인형, 지푸라기 공을 돌탑 앞에 놓았다. 차라리 서방을 따라갔더라면 어찌 혼자 남아 기구한 삶을 이어가야 한단 말인가. 공덕은 너무 울어 눈물도 말라붙은 공허한 눈으로 돌탑을 봤다. 그때 바다는 다시 한번 공덕을 시험하는 일을 벌였다. 응애 응애 아기 울음소리가 희미하게 들려왔다. 헛것이 들린 겐가 공덕은 두리번거렸다. 소리는 점점 가까워졌다. 바당이다. 공덕은 절벽 끝에 서서 바다를 내려다보았다. 저 멀리 떠내려오는 커다란 조개바구니가 보였다. 조개바구니에 담긴 아기가 두려움과 배고픔에 떨며 울고 있었다. 공덕은 절벽을 미끄러져 내려갔다. 급한 마음에 넘어지고 굴러도 아픈 줄도 몰랐다. 공덕은 집신도 벗겨진 채 바다로 뛰어들어 파도에 휩쓸리는 조개바구니를 붙잡았다. 공덕은 조심스레 아기를 안고 무트로 올라왔다. 분홍색 왕복꽃 나무 아래에 서서 공덕은 아기가 무사한지 살폈다. 아가 괜찮니? 많이 무서웠지? 아기가 울음을 그치고 공덕을 봤다.
아기의 연보랏빛 눈동자는 별을 담은 것처럼 반짝였다. 뽀얀 피부는 곰바 흰쌀밥처럼 보드라웠고 뺨은 복숭아처럼 발그레했으며 연보랏빛 머리카락은 연산호처럼 아름다웠다. 아기의 몸에서 시원한 바다 내음이 났다. 공덕은 아기가 두른 비단을 살펴보았다. 어디서도 본 적 없는 귀한 비단이었다. 공덕은 비단 사이에서 종이를 발견했다. 별이 글자가 물에 번져 파리처럼 보였다. 그를 몰랐던 공덕은 마을 어르신에게 여쭤봐야겠다고 생각했다. 이게 내 이름인가 보구나. 말을 알아들었는지 아기가 방긋 웃었다. 덩 비었던 공덕의 눈은 아기의 웃음으로 가득 찼다. 서방, 당신이 보내준 거지. 이 아이의 어멍이 되어달라고 보낸 거지. 그렇지? 왈카 눈물이 터졌다. 두두. 공덕의 눈물이 아기의 뺨에 떨어지자 아기는 고사리 같은 손을 움직여 마법을 부렸다. 분홍색 왕복꽃잎이 작은 해오리를 만들며 날아와 공덕의 눈물을 살아라 닦아주었다. 공덕은 놀라서 눈을 동그랗게 떴다. 아이가 가진 이상한 힘 때문에 버려진 것일지도 몰랐다. 공덕은 분홍색 조개 목걸이를 벗어 아기에게 걸어주며 말했다. 이제부터 내가 내 어멍이란다. 다시는 바닥에 빼앗기지 않을 거야. 어멍이 널 지켜줄게. 무슨 일이 있어도 꼭 지켜줄 거야. 공덕은 절대 빼앗기지 않겠다는 듯 바다를 등지고 섰다. 노을을 받아 길어진 공덕의 그림자가 모래밭에 드리워졌다. 공덕과 파리 위로 벚꽃잎이 비처럼 흩날렸다. 10년 후. 공덕아, 공덕아. 영동의 목소리가 투명한 제주 바다에 퍼졌다. 공덕이 옥색 바다에 잔물결을 만들며 올라왔다. 후이, 후이. 공덕은 수경을 이마 위로 올리고 짧은 숨빗소리를 냈다. 벌써 10년이 흘렀다. 공덕의 얼굴은 그 사이 많이 변했다. 뽀얗던 피부는 물질을 하느라 햇빛에 그을어 가무스름하게 변했고 주름도 많아졌다. 하얗게 새어버린 머리카락 탓에 공덕은 선배 해녀인 영동보다도 나이가 더 많아 보였다. 해서 동네 아이들은 공덕을 할망으로 불렀다. 공덕이 너 또 물숨 먹을 뻔했지. 영동이 인상을 썼다. 전복은커녕 먼 게 해삼도 안 보이는 걸 어떡해요. 빈손으로 나올 순 없잖아요. 공덕이 망사리에 담은 보말 3개를 보여주며 말했다. 보말은 전복이나 조개보다 훨씬 더 많고 값도 쌌다. 그래서 제주 사람들은 비싸고 귀한 해산물 대신 보말을 많이 먹었다. 이 작은 보말이라도 있어야 우리 파리밥도 먹이고 종이랑 먹도 사줄 수 있는 거려. 뿌듯하게 웃던 공덕은 어지럼증을 느꼈다. 눈앞이 핑 돌더니 어두컴컴해지고 귀에서 삐 날카로운 소리가 들렸다. 공덕이 휘청거리자 영동이 공덕을 부축했다. 공덕이 너 해녀병이지. 숨도 전보다 짧아졌던데. 영동이 걱정스러운 눈으로 물었다. 해녀병은 물질을 오래 하면 생기는 병이었다. 해녀병에 걸리면 현기증과 구역질이 나고 온몸이 아파 움직이기 어려웠다. 에이, 아직 괜찮아요. 공덕이 애써 웃다가 심각한 얼굴로 속삭였다.
파리한텐 비밀이에요. 이제 물질 그만해. 파리 내 자식도 아닌데 뭘 그리 극성을 부려. 내 몸부터 챙겨야지. 그리 말하지 마세요. 우리 파리 내 딸이에요. 내 딸. 낳은 정보다 기른 정이란 말도 모르세요. 공덕은 서운함의 화를 냈다. 영동이 걱정해서 하는 말이라는 걸 알고 있었지만 공덕은 파리에 대해선 미역 한 줄기만큼도 양보하고 싶지 않았다. 어휴, 저 고집하고는. 영동은 혀를 끌끌 찼다. 공덕과 영동은 빈 망사리를 들고 무트로 올라왔다. 마을 어르신과 마을 해녀들이 불턱에서 무언가 이야기를 하고 있었다. 다른 해녀들의 망사리도 비어있긴 마찬가지였다. 해녀들이 심각한 얼굴로 뭐라 말하면 마을 어르신은 감귤나무로 만든 지팡이를 짚고 서서 고개를 주걱거렸다. 어르신, 무슨 일 있어요? 공덕이 물었다. 해산물이 부쩍 줄었네. 용왕님이 바당에 오셔서 해산물의 씨를 뿌려주셔야 하는데 바당에 씨가 마른 걸 보면 올해는 안 오신 모양이야. 어르신이 심각한 표정으로 말하자 선배 해녀들이 말했다. 용왕님께 무슨 일 생긴 거 아닐까요? 10년 전에도 이랬잖아요. 그때가 발이 주었을 때지 아마. 그 말에 공덕은 괜스레 성질을 부렸다. 그건 왜 또 얘기하세요. 우리 발이랑 용왕님이랑 무슨 상관이 있다고. 사실 공덕도 그게 마음에 걸렸다. 발이를 발견했던 날 용왕님은 바다에 오지 않았다. 그때부터 해산물의 양이 줄어들더니 근래에 들어서는 눈을 씻고 찾아봐도 해산물이 보이지 않았다. 게다가 발이의 생김새나 신비한 힘은 다른 사람들과 달랐다. 좁은 섬마을이라 발이의 소문은 금세 퍼졌고 사람들은 발이를 보고 저주받은 아이, 그래서 버려진 아이라고 했다. 어르신이 결심한 듯 감귤 지팡이로 땅을 탁 쳤다. 내일 일찍 칠머리당으로 모이게 용왕님께 어서 오시라고 굿을 드려야겠네. 네, 어르신 조심히 들어가세요. 어르신이 자리를 뜨자 공덕과 해녀들은 공손히 인사했다. 공덕은 서둘러 집으로 향했다. 발이에게 보말국을 해줄 생각에 발걸음이 가벼웠다. 폐허가 된 공덕의 집은 새로이 세워졌다. 발이를 키우며 집도 공덕처럼 되살아났다. 무너졌던 돌담엔 새 돌을 쌓아 올렸고 찢어진 창호지도 덧대었다. 집 곳곳에 발이의 흔적이 녹아 있었다. 벽에는 발이가 자랄 때부터 키를 잰 선이 그어져 있었고 발바닥 도장을 찍은 현무한 석판도 놓여 있었다. 발이야, 어멍 왔다. 공덕이 창호지 문을 열었다. 이제 11살이 된 발이의 뒷모습이 보였다. 발이는 용왕이 둘러준 비단으로 지은 옷을 입고 있었다. 서책에 코를 묻은 채 글공부에 열중하는 발이를 보며 공덕은 흐뭇하게 웃었다. 우리 딸 글공부하느라 대답도 못했구나. 기특도 하지. 어멍이 우리 발이 먹이려고 보말 캐왔어. 맛있겠지? 공덕은 발이에게 다가갔다. 어찌된 일인지 펼쳐진 서책엔 낙서만 가득했고 발이가 쥔붓은 허공에 멈춰 있었다. 공덕이 발이의 어깨를 치자 스르르 발이가 사라지고 벚꽃잎 하나만 바닥에 떨어졌다. 발이가 마법으로 만든 환영이었다. 공덕의 가무스름한 얼굴이 하얗게 질렸다. 이 녀석이 또 거긴 절대 가면 안 되는데. 공덕은 보말을 냅다 던지고 밖으로 달려갔다.
발이야. 제 읽기 좋은 날 오늘은 13개의 바다 발이를 보내드렸습니다. 감사합니다.